ឃើញភ្លៀងខ្លាំងងាប់លឿនលឿនជីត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 យ៉ាឃើញងាប់ភ្លៀងខ្លាំងក្បាកូនអើយក្បាកូនអើយជីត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 អណាគេខូចម៉េះហ៎ណាខូចម៉េះវ៉ៃតែណាខូចម៉េះវ៉ៃហ៎ជីតិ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 ជោជោតិចមកអាណាហ្លៀករពើស្វាយអីហ្នឹងអហ៎ហើយរពើស្វាយលយមែនរៀងហីអាណារៀងហ៎រៀងទូចជាងរូបទៀតហ្នឹងរៀងហ្នឹងអាໄວកាណាមើអីអូនមើអីហ៎ទីងទីងនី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 ណាញ៉ាំអត់ងើបកុយមកញ៉ាំអត់ឃើញញ៉ាំអត់ស្គីនងអូនThank you.
chèn om à lên chèn om à lên mong ngon nữa ngon lên ăn đây chèn nhạt á hả chèn nhạt nó nồng ôi chèn thế đó chèn chán rồi ăn đấy còn ăn đấy u chanh mau thế này chị lòng ý ba mẹ con đây ô lấy sẵn ai đó cơ ai đó ừ.